وخاصة من الآسام والهند والبنغلاديش, কইও কই, কমন আমি কই ইনশাআল্লাহ। মিডিয়াত যদিও আয় না, মিডিয়ার এরা তো ইটা দরকার নাই, তারার কাম অইলো কি বাবা, ইটা মৌলানা তুমি যেটা পাই যাও, হাদিস কোরআন, আমরার ভিউ যেটাই হয়। আমরার আলী আহমদ সাহেবে, আমরার আলী আহমদ সাহেবে দোয়া কররা, বাংলাদেশর অনুর মানষে খাওয়াইতরা, আদর কররা, যত্ন কররা। এই हमारे पाले हुए बिल्ली हमारे खिलाफ मियाँव मियाँव। ওলা অনু সারা সিজন খাইয়া ইলিশা বিলিশা পদ্মার গেলায়, আর হিনু গিয়া তো খালি ভারতর লাগি আর হিন্দুস্তানর আসামর দোয়া করিতে নিমক হারাম আমার থাকি বড় কেউ অইতো পারবো নি? আমি সভাপতি সাহেব দোয়া করি, বিশ্বরে দোয়া করি। আর এই তিনোটা আরবি শব্দ হওয়ার বাদে 2 নম্বর বা وخاصة من البنغلاديش والفلسطين والحماس, ইটা আমি দোয়া করি, খুতবাতও দোয়া করি, মাঝে মাঝে মানষে খতিব বানায়। দুরূদ শরীফ পড়ো, আর সময় কমি গেছে গিয়া, আল্লাহ তাআলায় আপনারার বওয়াখানরে কবুল করিয়া, ভিতরর মামড় আর জঙ্গার আল্লায় কইতরা ওয়াজর মজলিসো বইলে ফায়দার ফারা, তা থাকি সব থাকি বড় ফায়দা অইলো, বওয়ার লগে লগে আল্লাহ তাআলায় ভিতরর সারা সগীরা গুনাহ ওটা মাফ করি দিলে। কুন্তা কওয়া লাগে না, খালি বওয়ার লগে, আর তওবা করলে কবিরা গুনাহ মাফ দিলে। কিলা? জমিনো যদি হুকনা জমিনো মেঘ দে, হাদিস শরীফো আইছে, তে ই জমিন ইখান আর মরা থাকে নি, জিতা অই যায় না নি, নরম অই যায় না নি? অউ বওয়ার লগে লগে মোহাম্মদী ময়লা ফায়দা সব থাকি বড় অইলো গি, ইটা কি কুন বেটায় অউ ফায়দাটা করিয়া দিতা পারবা? বওয়ার লগে লগে জীবনর পিছনর বিগত সারা গুনাহ মাফ অই যায়। দুরূদ শরীফ পড়ি, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। ধন্য যেজন পড়ে দুরূদ। আমি যেগুলা শব্দ এখন কই আর ওয়াজ আরম্ভ অই গেছে। ইখান বাপ্পা না আছে, থুড়া বাদে সভাপতি কইলে আরম্ভ অয় না, নাহমাদুহু বিসমিল্লাহ থাকি আরম্ভ অই গেছে। যেটা শব্দ কই, ওটা ভাই লক্ষ্য দিবা আর বকিলে করবা না। ইখান কইবা না বুলে, মোর খান্দারে কইতরা তে আর মুই খালি এক লড়া দিলে অইবো। আমরার এমন এক জিনিস অয়, মাগরিবর বাদ থাকি কয়েক ঘন্টা অই গেছে তো, মানুষ আজি যায়, অনো আজি যায়, কিন্তু অনো গান আয় না, গায়িকা এবু। একদম জান লিল্লা দিয়া পয়সা গিটি গিটি, গিটি গিটি, গিটি গিটি দিবা। ওয়া ওয়া দিবা। মগর না, কুনু ফায়দা নাই। খাল্লি বাল্লি, ওই যে গানর মজলিসো উবাইলে, বইলে, বা যদি কান্দইন কুনু সওয়াব অইবো নি? আর ইনু যদি কান্দইন তে তো আর আলহামদুলিল্লাহ, যদি এমনে খালি বইন তে সওয়াব নাই। আমার ভাই অকল, শব্দ ওটা খেয়াল রাখবা। ধন্য যেজন পড়ে দুরূদ, আল্লাহ প্রিয় নবীজির নাম, দুজাহানে পুরে তাহার সকল মনস্কাম। মন অশ্রু জলে ভেসে ভেসে মদিনাতে চল, সবে সল্লি আলা মুহাম্মাদিন বল সকলে বল। মা আমিনার কুলের চাঁদ, আল্লাহ, মা আমিনার কুলে চাঁদ করে ঝলমল, সবে সল্লি আলা মুহাম্মাদিন বল সকলে বল। দিল খুলিয়া বকিলি করিও না, আগে কইছি একে অইন্যর বায় চাইও না বুলে মোর খান্দারে নি খেচিতরা, দেখি মাররা মুই আর না মারলে অইবো। যার যারি পুঞ্জি, যার গাই গুঁড়ো পড়ে, ধরে লেঞ্জো মুড়ে, যার যারি পুঞ্জি জমা করো আখেরাতর দিনর। আপনার ভাই অকল, আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا যেটা আওয়াজ দি যায়, রাইত অই গেছে 11টা, আমারে তো অনু গুড়া করিলিবা, দেখি এই যে বাবু লাগাইছো। আমার লাখান তো আপনারা সফর করি ভারতর ত্রিপুরা আগরতলা থাকি গিয়া রাইত 10 মিনিট সময় পাইছি না, আল্লাহ তাআলায় কত কষ্টর মাধ্যমে দি ডাউকি বর্ডারে দিয়া আজি দি, আমি জানি আমার আল্লাহ তাআলায় জানে। প্রচণ্ড সুগার আলা মানুষ, দুইবার ইনসুলিন মারি, সভাপতি হিসাবে যারা কইছেন। দূর ভারতে আমার আবাস, আপনারার তো নাই, গতিকে আপনারারে হারাইয়া লাভ নাই। আর আসলে সারাও মূলর এক, ইটা তো বাদে পার্টিশন অইছে, ইয়ার হারাই দেই সারা লাগি। দূর ভারতে মুদের, আগে কইছি আমার, আমি একলা আগি গেছি। আর এখন এসো আমরার কইলেই বা মুদের কইলেই হামাই গেছইন সারা, নানি? দূর ভারতে আমরার আবাস, আল্লাহ আমরার নবী মদিনাতে। অনেক বাধার বাদে রয়েছে নবীর মিলন পথে। ও মন অশ্রু বেশে বেশে মদিনাতে চল। সবে সাল্লি আলা মুহাম্মাদিন, বল সকলে বল, মা আমিনার কুলের চাঁদ করে জলুমল। জানি কার আশায় মন হয়েছে চঞ্চল। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। আপনারার আলসি লাগি গেছে নি? ও মাঝখান সারায় হাছা মাতিছইন না, এক জেরার লাগছে এরা কয় জি ওকে। মাগরিব থাকি লাগি গেছে এগুলো, আমি বুঝু ভাইয়া। রাতে আমরা ভাত পানি খারা মানুষ তো, রুটি খারা নায় তো, ভাত আলসি লাগবো। আচ্ছা, থুড়া সময় বউক্কা ইনশাআল্লাহ, পারবা না নি? কত সময় পারবা? এক 20-25 মিনিট? ও, ওখান তো মিছা মাতি না। দেখে কইছে সারা রাইত নজওয়ান ভাই আমি দেখিয়া। হে হকলর আগে খাংলা খাইত বাইন কিচ্ছু থইব। ও, হকল আগে ওগু যাইব। ইতা কইলে মানে, যে সারা রাইত আর বাদে আগলো CP, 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 CP. ইতার কাম নাই। আমার সভাপতি সাব মুরব্বী মানুষ বই রইছইন, ভারতর হুজুরর লগে হয়লা দেখান। হকলতার মিলাইয়া শাহ মরতো লাঠিও বলতো না, একটা মিলাইমু আমার উপরে দিলাউক্কা। এক তকবীর দেও না, আরে তকবীর। এই মাদ্রাসায়ে হাজা হাফিজিয়া আল্লাহর কোরআনর মাদ্রাসার কোরআনর পাখি অকলে পড়িতরা। সর্বপ্রথম তকবীর দিয়া আমার সভাপতি সাব, নারে তকবীর। নুরানি চেহারা ওলা নায় নি, মায়ার চেহারা নায় নি? তে আল্লাহওয়ালা মানুষ, আমার সেক্রেটারি সাব, আমার মৌলানা সাব, হাফিজ সাব অকল কমিটি, এলাকার যা আছইন, আর আমার বিলালি সাব, আর খাস করি আমার হাফিজুর রহমান ভাই, সিদ্দিকী সাব, আল্লাহর বন্দা অকলরে দাওয়াত দেওয়া অইছে, তারাও মেহমান। আলিম অকলর কদর করলে, মানষর কদর করলে, আলিম অকলর আগে কইছি, আলিম উলামার কদর করলে আর মানষর কদর করলে আল্লায় কইতা, "তুমারে কদর করমু অউ দিন, যেদিন কেউ তুমার বায় ফিরিয়া চাইতো নায়।" মানব জাতিরে যদি কোনো মানুষ ইনসান, हम हिंदू बने, हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है इंसान बनेगा। हमें इंसानियत चाहिए, हमें मानवता चाहिए। আল্লাহ কে ওয়াস্তে, অউ মানুষও কিয়ামতর দিন আল্লাহর আরশে আজিমর ছায়ার তলে জাগা পাইবো, যেদিন কুনু ছায়া থাকতো নায়, যেগে মানুষরে মানব দৃষ্টিত দেখে, মানবতার দৃষ্টি দেখে, একই আওলাদে আদমর সন্তান। আল্লাহ তাবারাকা ওয়া তাআলারে হর মখলুক, আল্লাহ তাআলায় হর মখলুকরে, হর জীবজন্তুরে, 18,000 মখলুকাতরে, খাস করি মানব জাতিরে আল্লাহ তাআলায় খাওয়াইতরা, লালন পালন কররা। ইখান কইতরা না, অমুক হতা, হমুক হতা, হমুক হতা। हमारे ये दस्तरखां और ये ज़मीन है, أن الأرض يرثها عبادي الصالحون। আমি পড়ছি, সামান্য করি আলোচনা আইবো ভাই। এই জমিনো সারার আপনার আমার যেলা অধিকার আছে, সবার অধিকার আছে, নিয়ম নীতি আছে, শ্রেণী আছে, শৃঙ্খলা আছে। অমন ব্যাপারী লাইন ছাড়া চলে না তুমার অত লম্বা রেলগাড়ি। ই বিন্যাস করলে অইতো নায়। লাইনর ভিতরে থাকা লাগবো, আর লাইন যদি ওরা এড়াইন খোলা অইতে আর সারা বেকার যাইবো। মাত বুঝছইন নি? সামান্য দুই একবার মদিনার কমলেওয়ালার গেছে আমরার খবর পাঠাইমু, আর কিছু আলোচনা করমু। মায়ের নাম আমি কিতাব তো ওয়াজ কিছু করা যাইবো নি? খেলা অইবো নি? খেলা হবে? কি জাত খেলা? দুনিয়ার খেলা নি? আল্লাহ রসুলর খেলা। জি, আল্লাহ, আল্লাহ রসুলর খেলা অইবো, অউ জাত খেলা অইবো। ورجل, হাদিস পড়িয়া থই দেই, বাদে আপনার তর্জমা করমু। ورجل ذكر الله خاليا ففاضت عيناه। ও ভাই, উঠিয়া যাইবার আগে মাটির ঘরর কলে যে সময় দোয়া করমু মুসাফির হিসাবে, আল্লায় কইতরা, তিন মানষর দোয়া ঘুরাইয়া দেই না, তা থাকি একজন অইলা মুসাফির। আমি যত বড় গুনাগার অই, যত বড় খাতাকার অই, সিয়াকার অই, নাফরমান অই, বেকড়া অই, এর বাদেও তো আপনারার কারণে আপনারা দাওয়াত দিয়াছেন, মুসাফিরি অবস্থাত নায় নি? গতিকে আমার গুনার বায় আর আমার বড় ঘটনা দি চাইয়া লাভ নাই। ভাই, আমার ভাই অকল, বুজুর্গ অকল, আমি আল্লাহর, আপনারা যেলা বন্দা, আমিও আল্লাহর বন্দা। বন্দা হিসাবে অবায় চাই গিলা লাইট মারে, হন থাকি লাল এগু ফাড়ো থাকি মারি দে। ইগু আপনার এসকে দুড়ুল্লা হিন থাকি জানতেও পারে না, গাছো উঠি গেছে। চিন্তা করো, আমার ভাই অকল, আমার বুজুর্গ অকল, মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম, সোমবারে জন্মিলেন নবী, হুনো, শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর, হুনো, লক্ষ্য আছে নি আমার কথা ভাই? আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। হাশিমি খানদানি নবী, হে রে মজা, হাশিমি খানদানি নবী, জগতে সুনাম বেশি, দুরুদ সালাম। পাক রোজাতে আছইন যিনি মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা, লইয়া নবীর নাম, বেশি দুরুদ সালাম। পাক রোজাতে আছইন নবী মদিনা মুকাম। دکھا دے الٰہی مجھے بلبل مدینہ، بلبل مدینہ میں ہے جنت کا نظارہ۔ ঠিক না বেঠিক? হুশো আছো নি? হুশো থাকা লাগবো। আর না ইরি গিয়া ইয়া কইবো, আলী আহমদে ভারত থাকি লই আইছে অইন্য গড় গঠনর দুরুদ আর ওয়াজ, হাছা নায় নি? তার খালি হিংসা অইলো কি, নবীজির আশিক যারা আগুয়াইতা চায়, মদিনাত হাছাইতা চাইন, আগুয়াইতা চাইন, আল্লাহর প্রতি বেশি আগ বাড়ইন, ও তার দুশমনও এরা, খালি ইরি ইরি বিন্যাস দিত, যন্ত্রণা দিত। পারবে না, নেবারেন না, লুয়ালুই জবর না, লামালুই জবর না। ও শয়তান, তুমার গাইড গুছকি আটাইয়া আইজ যাওগি। এই জাগার নাম কিতা, মাদ্রাসার নাম? মোহাম্মদিয়া তাফসিরুল কোরআন হাফিজি মাদ্রাসা, না নি? তুমি ইন থাকি যাওগি, আইজ আর তুমার কাম অইতো নায়, তুমার অ্যান্টিবায়োটিকে কাম অইতো নায়। ইনু মোহাম্মদী ময়না অকলে কোরআনর অ্যান্টিবায়োটিক দিয়া বই গেছইন, তুমি মরি যাইবায়, ও শয়তান। তুমি যাও গিয়া, আমার ভাই অকল, বুজুর্গ অকল, এক টুমা শব্দ কইমু, আপনারা খালি আমিন কইও, আর এর বাদে ওয়াইজ আর মেইন রোডও নায়, ওয়াজ বাইপাসও যাইতো গিয়া, ঠিক আছে নি? মায়ারো নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রোজা মুবারক আল্লাহ আমরারে দেখাও। কও আমিন। না ভাইটা পাইকারি আমিন, কেউ মিলাইয়া কেউ মেন, ওটা ইলা না। ফুর করিয়া একেবারে পুরা এশকে আল্লাহ, এশকে রসুল, এশকে আল্লাহ, এশকে রসুল। এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি, ইতা পাইকারি না। আমার ভাই অকল, বুজুর্গ অকল, মায়ারো, আবার কইয়ার আপনারা আমিন কইতে বখিলি করবা না। মায়ারো নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রোজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা। মাশাআল্লাহ, পৌঁছি গেছে, খেলা আরম্ভ অই গেছে। রোজায় আতরর গুম্বুদে খাজরায় আর মোহাম্মদী ময়নার অউ সিমে যদি টাচ অই যায়, কলবে কলবে গজল আছে না নি? মিল না হলে, মদিনায় আর মুমিনর দিলে যদি মিল হয় না, এচেং চেচেংকে কাম অইতো নায় রে। ও হনু ঠাওয়া। অনু যেমনে কইরা, লা ইলাহা ইল্লাল্লাহ। জুরে জুরে, লা ইলাহা। ইনকিলাব, ইনকিলাব বুঝো নি? আরবি শব্দ, পরিবর্তন। দুনিয়ার সারারে লাত মারি ফেলাইয়া পরিবর্তন আনিয়া যদি মোহাম্মদী নাও আর বইটা মারতে চাও, জন্নতো থাকতে চাও, ইনকিলাব আনতে চাও, তুমি তুমারে পরিবর্তন করতে চাও, তাহলে বিকল্প কোনো ব্যবস্থা নাই। জন্নতর মতো সিটরে যদি কনফার্ম করতে চাও, এ মুমিন ও মুসলমান ও ভাই ও বুজুর্গ ও ladies and gents, মর্দ আওরত, জন্নত ওয়ালি টিকিট যদি কনফার্ম, সিট যদি রিজার্ভেশন করতে চাও, এক ব্যবস্থা, এক ব্যবস্থা, বিকল্প কোনো ব্যবস্থা নাই। এই ব্যবস্থা লাগি তৈয়ার হ্যায় হাম, তৈয়ার হ্যায় হাম। I am ready your body. ইনশাআল্লাহ, হোগা ইনশাআল্লাহ। মেরে সামিইন কেরাম, সামিইন কেরাম, ভাই, সামিইন কেরাম, পেয়ারা হাজিরিন, সময় কম। আল্লাহ তাবারাকা ওয়া তাআলা আমরা লাগিয়া বড় ইহসান আর মায়া করিয়া লক্ষ লক্ষ জীবজন্তুর মাঝে এমন এক জীব বানাইছইন, এমন এক প্রাণ দিছইন, মানব সন্তান আশরাফুল মখলুকাত। আল্লাহ ঈমান জৈসা নিয়ামত और इसके साथ इस्लाम, और सबसे बड़े नियामत है अल्लाह ताला, अल्लाह जल्ला जलालुहु अम्मा नवालुहु ने एहसान, ऐसे एहसान उज़्मा और कुबरा किया। আল্লাহ নে আখেরি জমানার নবীর উম্মত বানাই দিয়েছেন। সুবহানাল্লাহ। আর কুনু চিন্তা নাই, নো চিন্তা, নো ফুর্তি ভাই। এই কারণে, অউ কারণে কইলাম, কাল কিয়ামতর দিন রব্বুল আলামিনে অউ নবীজির রহমতে আলম নবী দেখিয়া চউখের জল। আমি কিছু ভারতী বা ইতা অনুর ভাষায় বাঙালি মানুষ আমরা, বেঙ্গলি থুড়া কিছু ভাষা একটু আনমু আর কি, গাওয়ালি মুখালে এখন আয়োজনক মন করবা না তো। কার উদ্দায় খাওরে বাবলা ঠাকুর চিনো না, ইগু আছে না নি ইনু? ইতাও সারাও গোলাপগঞ্জ কানাইঘাটর সারা মানুষ ওবারও গেলেও দেখবায়, ঠিক বুঝছো নি? কার মিরাশে মিরাশদারি টের পাইবা একদিন, কার বা জামির কে করে দোয়া। আমরা কই জানি, ও, অনু বুলুম বুলুম মারাইছে, বুলিত তো তোমার এই, ওলা কই জানি। ভাগ্যর গুণে পাইছো রে ভাই, খুঁজিয়া নায়, মাঙ্গিয়া নায়। ওয়াজ তো আমার থাকি, অনু একে যুব অকল সেফটা মোবাইল আছে, আমারে জুড়া দিলাইবো, ওলা ওয়াজে জানে, ওয়াজ কিতা করতায়। মাত অইলো দুখ আর কুন্তাও নায়, দুখ অইলো ওগে কইলো কিলা বুড়া বেটা, এক কথা এখান আছে না? পালিলাম, পুষিলাম, বড় করলাম, হে, খাসা চুল ফানা করলাম, আর এখন কয় বুড়া বেটা, এই তো খাইন বা ঘুমাই যার না। কথা এখানে উদাহরণ দিলাম আর কি। ও অতত বড় নিয়া ফালাইন আল্লায়, ও অতত বড়। ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ, ওলা আদিয়ার পড়িছি, এর আগে এক আয়াত পড়িছি আমি, সামান্য খালি থুড়া আপনারারে সজাগ অইবার লাগি কইয়ার, অতত বড় নিয়া ফালাইন, ও বলা। আহ, কেনে আল্লায় নিয়া ফালাইতা কেনে? আল্লাহ কি, আল্লাহ বেনিয়াজ, আল্লাহ দুঃখিত অইয়া, হায় রে হায়, আমার বন্দা করে খুঁজিল না, মাঙ্গিল না, চাইল না, ইমান দিলাম, ইসলাম দিলাম, মুমিন বানাইলাম, আর সব থাকি বড় খুশখবরি, আস্তা পৃথিবীর সারা দৌলত থাকবায় খরচ হয় না, আল্লাহ যে এহসান খান করছেন, নবীর উম্মত বানাইছইন, যে দিন কুনু মাই কা পুত কা লাল কা কুনু বেটার হিম্মত অইতো নায়। আমার বিলাল হিসাবে কইয়াছইন, লিল্লাহিল ওয়াহিদিল কাহহার, লিমানিল মুলকুল ইয়াউম, ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। এই দিন কুনু বেটার হিম্মত নাই সামনে গিয়া আল্লাহর হাজির অইতা। অউ ভয়াবহ অবস্থার দয়াল নবীজিয়ে চউখেদি পানি ফালাইয়া সইজদারে যাইবা, আর আল্লাহর রহমতে ঢেউ মারবা, আর কইবা, "নবী গো, আমি বুঝি লাইছি, আপনে আর কান্দিও না, ইরফা রাসাকা ইয়া মুহাম্মদ।" আল্লাহর মুখে দিয়া, আল্লাহর কুদরতর জবান দিয়া আওয়াজ অগু বারইবো, "আপনে মাথা উঠাইলউক্কা, আমি ইতা সারা বুঝি, আর আমি আল্লাহ, আপনে আমারে কান্দিয়া বুঝাইতা নি?" আমি আপনার গুনাগার যেগুন্তর লাগি কান্দিতরা হাফিজি মাদ্রাসার সামনে বইয়া ইতায় যে আর মেন্তর কামাই সভাপতি সাব থাকি লাগাইয়া আস্তা দুনিয়ার মাদ্রাসার জিম্মা লইয়া এর বাদে বইয়া কইন 25-র বুলে প্রথম দিকে দি ইনশাআল্লাহ ও সারা ব্যবস্থা পয়সার জরিয়া হোক আর মাটির জরিয়া হোক, ও ইতা আমি সারা দেই, ইতা বুঝই আর তোমার অগুন লইয়া যাও খানো যাইতায়, আমি আমার জন্য তৈরি দিছি। কও সুবহানাল্লাহ। রব্বে কাবার কসম। রিয়াজুল জান্নার গেটিত লেখা হাদিস। বারবার দেখছইন যেহেতু মদিনা আছে। আমি গুনাগারে ইয়াদ দি কতবার যে ছইছি হাদিস আল্লায় জানে। আমি বাকি মানুষ তো খাই না, ওলা ডিগি ডাগি দেই। তো পুলিশে কয়, "ইয়া হাজি, মামনু, ইয়াল্লা, লা ইয়াজুজ, লা ইয়াজুজ, হারাম আলাইকা" মারে। আমি বললাম, মনে মনে কইলাম, "রে বাবা, তর্ক তর্ক করিয়া অইতো না। মোর গেছে আর মুসলা দেখাইছ না, মুই আইছি 12 জন।" দূর ভারতে পাগলের আবাস, দূর ভারতে অদিনের আবাস। আল্লাহ আমার নবী মদিনাতে, অনেক বাধার বাধ রয়েছে নবীর মিলন পথে। দূর বেটা, মনে মনে কইলাম, কেন উঠবো? হকল যাইতাম পারিনি মদিনাত, পারি আর নি? নানান ধরনের পয়সা অইলেও আছে। আল্লাহ যদি মায়া করইন না, অনেক বাধার বাধ রয়েছে নবীর মিলন পথে। অত জমানায় আইছি বেচারা, সারা জিন্দেগি রে বাবা, এবলা আর হদিস যদি তার লাই আর যদি তা কইছলা, মরে সইতে দে, ইকার সোয়াতে ইকার জরুরি না কিচ্ছু নাই। ও আল্লাহ দিয়ে কইবা, "যাও নবী, আপনে আর কান্দিও না, যাও।" কাজে আমি বুঝি লাইছি, আপনার লক্ষ লক্ষ গুনাগার কিন্তু লাগি তো আল্লাহুম্মা গফিরলি উম্মতি কইতে। আমি আর আপনে কইবার আগে আমি দয়াল অইয়া, হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। সুবহানাল্লাহ কইতা না নি? বুরা লাগের নি আপনারা? ওলা দয়াল, ওলা দয়াল, ওলা দয়াল, ওলা দয়াল অইবা। আমার ভাই অকল হুজুর, ওলা ধরে, ওলা গরম থাকবা। কুনু নবী অকলর সুপ্রিম পাওয়ার থাকার বাদেও যাইতা নায় সামনে। প্রত্যেক নবীর উম্মত অকলে কইবা, "যাউক্কা, যাউক্কা না। আমরা আর হায় ময়দানে মাশরর কষ্ট যাইতাম পারিয়ার না।" বলে, "এক তিল, এক তিল হরো। এখন দেখরায় জানি সুপ্রিম কোর্ট গরম। এখন হরো, এখন হরো।" খুতবাত আপনারা হুনো, প্রত্যেক নবী উম্মতি উম্মত, নফসি নফসি কইবা প্রাথমিক অবস্থায়। ইতা বাদে। আর অউ ভয়াবহ অবস্থাত, ও হায় রে হায়, আমার আল্লার রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লার রসুল বানাও গলের মালা। কও সুবহানাল্লাহ। আমরা গান জানি না নি? আমরা বাজনা জানি না নি? আমরা ফুর্তি জানি না নি? আরে ভাই, আল্লার রসুল, আল্লাহওয়ালা বওয়া, নবীওয়ালা বওয়া, আল্লাহওয়ালা চলা, নবীওয়ালা চলা, আল্লাহওয়ালা মাত, নবীওয়ালা মাত, আল্লাহওয়ালা ঘুম, নবীওয়ালা ঘুম, আল্লাহওয়ালা খোয়া, নবীওয়ালা খোয়া। বাংলাদেশর যত বড় বড় গায়িকা অকলে যে গুনা করিয়া যে পয়সা কামাইতরা, একজন সামনে আনো চ্যালেঞ্জ মারি, আমার সামনে, আমি আল্লার উপরে, আমার আল্লার, من تواضع لله رفعه الله, বড়াই করিয়ার না, এখনো বুড়ো অইগেছি। অউ বুড়া কি আমরা যদি মাইক একবায় দেও, সন্তান একবায়, আমার লগে এখন টান দেওয়া পারতা নায়, ইনশাআল্লাহ। পারতা নায়। কিন্তু আমরা গাইমু, আমরার আল্লার রসুল ওয়ালা মহফিলো যেন আল্লাহ খুশ অয়। আর তাইন তাইন যাইবা নাচিয়া টাটিয়া হেলেললে বেলেললে, কুনু সওয়াব নাই। সওয়াব অইবো নি? একটা পয়সার কুনু সওয়াব নাই। অইবো নি গানো কুনু সওয়াব? গান বাজনা হারাম ভাই অকল। আমরা যে তর্জ তরিকায় গাইমু, আফসুস, দাড়ি নাই খালি মুছ, নানি? আমার ভাই অকল, অউ যে আলিম উলামা অকলে অউ তিলাওয়াত করিয়া গেলা, বাচ্চাইন্তে পড়ইন প্রদর্শনী, একটা মানষে জুশি উঠিয়া কুনুদিন দেখলাম না বুলে, আইজকের এই কোরআনর প্রতিযোগিতা বা এই হুজুরর বয়ানের টানের উপরে আমি 1 লাখ টেকা দিছি, মরি যাইবো, কিওর 1 টেকাও দিত না। আর গালর লগে গাল লাগাইয়া খালি মহব্বত, হুজুর, আপনার ইয়াদ শক্তির লাগি, ইটা তো কই নানি, হুনছো নানি? বাবা ছাড়লাম, আমার লাগি বাদ দিলাম। কুন মজলিসো দেখলায়? আল্লার দুই আমার কইতে সিনা হাফিজার নাজিরাবাদ, আমি ওয়াজ করিয়ার 1 লক্ষ টেকা দিলাইছি আল্লার এক বন্দায়, আপনার গানর উরুস খিতা উচা উচা লইয়া বাফর বুলে সওয়াব অইতো। আমি তফজ্জুল হোসেন আরিফুরে কইলাম বুলে, আমি ভারত থাকি আওয়া বেকার গেছি গি বুলে, কেনে? বুলে, খানো কোরআন আর খানো হাদিস আর খানো গানর মজলিসো, ইটা কিতা, ইটা কিতা হালত হুনি। যাই হোক, আল্লার বন্দায় বাদে কয়জন মানুষ লইয়া গিয়া বুঝাই পাইয়া ওখানে বন্ধ করছইন। আপনারা কউক্কা, আমি নায়, আপনারা হতুয়া দেখবা, অউ যে গান বাজনা উলঙ্গর যেটা অয় একদম অশ্লীল মুখা লাখান, অউ যে আপনার উঠিয়া বেটিন বেটাইন্তে আর আপনার দেখছইন নানি, গীতি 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 দেইন, ইটা সওয়াব অইবো নি ভাই? আমি বিরোধিতা মাতিয়ার না, আর নায় মাততাম না। এখানে ইমানর যদি জজবা থাকে, কোরআন হাদিসর সুন্নার যদি আপনার বিরুদ্ধে অয়, ইটা লাগি বুঝাইতা যেলা পারইন, অউ হিসাবে মাতিয়ার, ইটাত কুনু সওয়াব নাই। সওয়াব অউ যেন বইছইন অনু। আল্লাহ তাবারাকা ওয়া তাআলায় মরতে দম তক বেটায় বইয়া কান্দের মদিনা শরীফর জন্নতুল বাকি কবরস্থানর সামান্য পূব দিকেদি 37 নম্বর গেইটর ওবাদি বারইয়া আমরা গেছি বাদ ফজর, এক বন্দা যেছা খানোর অউক বইয়া আপনার বেচারায় কইতরা, আল্লারে ডাকিতরা, কইতরা, "মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান।" হুনো, খেয়াল করি হুনরায় নি? মুমিন কুলে, অউ যে আগে কইছলাম, মাঙ্গিলাম না, খুজিলাম না, চাইলাম না, যাচিয়া দিছইন না নি ইমান ইসলাম? মুমিন কুলে যদি আল্লাহ আমরার জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কও আমিন। খেলা অইগেছে, খেলা অই যিবো। যদি আল্লায় মায়া করিয়া ইমান লইয়া যাইবি, অবশ্যই, অবশ্যই 100ও 100%, 1000-র উপরে কইয়ার আমি, যে আল্লায় আনা মাগায়, আনা কুনজায় আমরারে ইসলাম দিছইন, ইমান দিছইন, ই আল্লায় আমরারে বেঈমান বানাইতা নায়। কউক্কা আল্লাহুম্মা আমিন। আল্লাহ আমরা লাখান হুরু আত্তা আল্লাহ নি কুনু। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, কিরামান কাতিবিন দুই ফিরিস্তায় আল্লাহর, কিরামান কাতিবিন দুই ফিরিস্তায় আল্লাহর, কিরামান কাতিবিন দুই ফিরিস্তা সব সময় মসজিদর মিম্বরো বড় বওয়াত থাকইন না নি? ওগুলো দিয়ে বলে, বুঝছো নি? কিরামান কাতিবিন অনু কান্দ দেখাইলাম, এর বাদে বাতাইলাম, হুশ করো বেরোদর শুনানো জামিয়া, খাতা লইয়া যাইরায় গিয়া তলবানি ফালাইয়া। আসিও না গুণমণি, আসিও না গুণমণি, পড়ি যাইবায় ফান্দো। তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। দেখো লা ইলাহা, জুরে জুরে লা। আমার মাত বুঝছইন নি? ও অত সময় কোরআন হাদিসর মাতিয়া, এখন সামান্য ফুর্তি রাখবার লাগি মানষর আলসি লাগি গেছে, রাইত অতখান অইগেছে। গঠন মুলুক আল্লার অলি অকলে ইতা গাইছইন, কুনু জাত বাটপারে গাইছইন না, কুনু মদারিয়ে গাইছইন না, কুনু গায়িকায় গাইছইন না। ইতা তুকাইয়া পাইতাও নায়, ইতা কলবর ভিতরর জিনিস। অউ অতা উদাহরণ আলী আহমদে দেয়, আর এক গুরুয়ে মনো করইন, নেশা লাইনতে খালি সারা খাটিয়া জ্বালা, আমার সিদ্দিকী সাবে কইছইন। অউ অত সময় কোরআন হাদিস দি মাতিয়া, মাঝখানো থুড়া আঞ্জন মাঞ্জন ফুর্তি লাগাইছি, ইখান বাদ করলাম নি? আমার আল্লাহ খুশ থাকবা, ইতা আল্লার অলি অকলর। আমি ভারতর জমিনো শেখুল ইসলাম আরবুল আজম হুসেইন আহমদ মদনী নওয়ারাল্লাহু মারকাদা রহমতুল্লাহ আলাইহি, এখন তান আওলাদ অকল বাংলাদেশো আইন, ভারতো যেরা আইন, আসজদ মদনী, আরশাদ মদনী, তান তানর আব্বার গেছে, তান তানর আব্বার গেছে যে হুজুরে পড়ছইন, খলিফায়ে আজল, আসামর সব থাকি বড় খলিফা, আমার পীর ও মুর্শিদ। তান বুখারীর দর্শো, বুখারী পড়াইতরা, মাঝে মধ্যে কুনু সময় বুখারী শেষ করিয়া কইতা, "পীর বেটা কানো বা, তসনা বেটা কানো বা, চিতালং বেটা কানো বা, অতা কিছু কওছাইন।" অউ অতা মানষর গেছে গাইরে ভাইয়াইন, কোরআন হাদিস ইমান যদি অতা দিতা, তে মানষে কইলো নে না, বা বেটায় ঘন্টা খানি, আধা ঘন্টা, 20 মিনিট, 10 মিনিট পরে কোরআন হাদিস দি মাতিয়া বাদে চিল্লো, এক্সাম্পল একটা দে বেচারায়, তা অইটা বালা। অইটা বিলকুল নাই, আর মানষে মনো করইন, আমি মনো করি খালি আসাই। অনো থুড়া হাদিস কোরআন পড়িলে আপনি ভাই অকল। আউক্কা আমরার মেইন মুদ্দাত যাই। যে আল্লায় কইছইন হাজার বাল্লা আর এক আল্লাহ, দুশমন যে কুনু তু মেহেরবান দুস, ইতা এই সেই করিয়া লাভ নাই। আল্লায় কইছইন, "ও আলী আহমদ, তুই তো যেনু যাইতরে বাংলাদেশর যে হামসায়া, যে মাদ্রাসা, যে মহল্লাত, ইনুর মানষে তো প্র্যাকটিক্যালো তোরে দেখে, তোরে তো হুনের, তুই আর নেট বেট ইতার টেনশনো করিস না, তুই আগ বাড়, আমি আছি।" ও আল্লায় লক্ষ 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 মিলিয়ন মিলিয়ন জনতার হৃদয়ের মধ্যে আমারে রাখছইন, আর মানষে দোয়া কররা ইনশাআল্লাহ। আল্লাহু আকবার। আলী আহমদ সাহেব, এগিয়ে চলো। আমরা আছি তোমার সাথে। আমরা আছি তোমার সাথে। পেয়ারা হাজিরিন, আল্লাহ তাবারাকা ওয়া তাআলা আমরার লাগি ধৈর্য সহকারে সামান্য সময়, আর বেশ সময় নাই, আমার সভাপতি জবর আলটি লেগে গেছে, আমি অউ কথা কইতাম চাইমু, ইনশাআল্লাহ মুআদ্দিবানা আদব সাহেব বৃদ্ধ মানুষ, আমরা যে সময় তান বয়স পাইমু আর ইলা স্বাস্থ্য, সুবহানাল্লাহ। হ্যাঁ, আল্লাহর দেওয়া মাল। এবো যে মাইকো কথা কইতা পাররা আর বিভিন্ন মাদ্রাসার, ইটা খাস এক মেহেরবানি। তানে এক দোয়া দিলেই যায়নি এখন। আল্লাহ, তান তলি তলার মধ্যে বরকত দিয়া আমরার এই মাদ্রাসাগুলার আল্লাহ, এই সমাজর যেটা খেদমত করা বহুত বেশি দেও, আমরা সারা মানষে কই আর বেশ হায়াতে তৈবা দেও। কও আল্লাহুম্মা আমিন। আর তানে মায়া করিয়া আদবর সহিত যেলা তানে পৌঁছানি লাগে, অনো ঘুমাইতরা, আমার দুখ লাগে কিন্তু। অন্য, আমি তো হকিকত কইয়ার, অনো বইয়া কইছইন জানি সারাদিন থাকি আছইন, মায়া হিসাবে। আচ্ছা। হাসানি। আচ্ছা, মাশাআল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, ও বুঝছইন নি, আমি এখান দুখেরে দি কই দিলাম। আমি আসলে রে বা ওয়াজ করি। আল্লায় জানে, কুটি কুটি মোল্লা বেটা অইলেও তো আখের মোল্লা বেটা কইরা না নি মানষে। মাদ্রাসাত তো বেশ পড়ছি না, 15-16 বছর তো পড়ছি রে বা। আর পীর মুর্শিদর দোয়া লইয়াও আপনারার গেছে আছি। আমি ইতার গামি হই না, আল্লাহর হাওলা, স্কুল ভাইয়াইন্তেও দেখবায়। হুনিয়া যাইতরা, লাইভ চলের, একটু তো আর কাটতা পারতা নায়। যদি মনে চায় সিদ্দিকী সাহেবর কওয়া হিসাবে বালা করি দেইন জানি, আল্লাহ রসুলর কোরআনরে আদব করলে, সিরিয়াল ভাবে দিলে আল্লায়ও মায়া করবা। আর যদি কাটাকুটি করইন, পয়সা পাইবার লাগি, তে ইটা আল্লাহ তাআলায় দেখরা, আমি আল্লাহর উপরে ছাড়ি দিছি। আউক্কা, আমরা আগ বাড়ি যাই ইনশাআল্লাহ। অউ মাতো আমি আসলাম, পরে দি বেগ মারছি, যে কার উদ্দায় খাও রে বাপড়া, ঠাকুর চিনো না। ও হুনো, কার মিরাশে মিরাশদারি টের পাইবা একদিন। ও মুমিন কর রে ইয়াকিন, ভাগ্যর গুণে পাইছি আমরা মুহাম্মদের দ্বীন। ঠিক না বেঠিক? ভাগ্য বালা বুলুম বুলুম যে করিয়া। আমি নাও দিলাম, বৈঠারে দিলাম, আরো দিলাম মস্তুল। ফাল টাঙ্গাইবার রশি দিলাম, আল্লাহ, ফাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল মন বুঝনি রে। আল্লাহ তাআলায় কইরা কোরআন শরীফো, তুমি যেন যদি কামিয়াব অইতে চাও, জাহান্নামর মতো সিট ওকু ক্যান্সেল করতে চাও, और जहन्नम के सीट हमेशा अबदुल आबाद के लिए पूरा जलाई দিতে চাও, ক্যান্সেল করতে চাও, और जन्नत वाली सीट खरीद करना चाहे, कन्फर्म करना चाहे, तो आज आइए, मोहम्मदी नाव और बैठा मरना पड़ेगा। यानी शरीयत मोहम्मद, नबी वाला चला, अल्लाह वाला चला, नबी वाला বওয়া, জীবনর জিন্দেগির হর লমহা, হর সেকেন্ড, হর ঘড়ি, طرز طریقہ، منہاج نبی، مزاج نبی، طریقہ نبی، اسوہ حسنہ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ নবীর গঠনর জিন্দেগি যদি আমাদের জিন্দেগির লগে শামিল হয়, এড হয়, ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, আল্লাহ তাবারাকা ওয়া তাআলায় ফরমাইরা, جنت والی سیٹ مرد و عورت۔ Ladies and gents, এ মুমিন মুসলমান মোহাম্মদী মাইনারা, হে আল্লাহর পেয়ারা বান্দারা, শুনো, I am ready your body, শুনো, তুমরার জন্য আমি কাফি, শুনো। الذين يؤمنون بالغيب। আগে তো হাফিজ সাব অকলে, কারি সাব অকল, বিশ্ব কারি সাব অকল অইয়া গেছইন। আমি বুড়া বেটার আওয়াজ উয়াজ ভালা লাগতো নায়, তেবো কোরআন তো, তেবো কোরআন তো, এক জজবা আইছে, এক টান দিতাম নি? বেশ মাতিও না বা, বেশি দিন করলে অইবো, বেমারি মানুষ। হুনো, আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ মানুষ বেমারি, মাইক অইলে জোশ উঠি যায়, বিশ্বাস করো, জজবা উঠি যায়, উঠি যায়। ডাক্তরে চাও নিষেধ দিছে, এশকে জরুর লাথু। ও আপনার এইন কইছইন, আপনার গাছবাড়ি হাফিজুর রহমান সাহেবে কইছইন, আর আলী আহমদে দুলুল্লাহ বুলুল্লাহ কয়, ইটা বুলে ভুয়া। আমি কোম্পানিগঞ্জ কইছি, ইটা আউরি। তানে প্রিন্সিপাল যে বানাইলা, তাইন বাংলা ব্রিটিশি শব্দ জানো, ইটা বাংলা শব্দ, বাংলা। শীতালংশা জকিগঞ্জ অনো 12টা 20। আর বাটইয়াইল যে উমরগঞ্জ মাদ্রাসার আল্লামা ইব্রাহিম তসনা, যে তারা গাইয়া গেছইন, দুড়িলে বন্ধুরে পাইবায়, তালাশ করলে। দুড়া মানে তালাশ করা। আছইন বন্ধু শ্রীপুর। ও তাইন প্রিন্সিপাল অইয়া দুড়া অখানও জানইন না নি। যাই হোক, ইতা হকলে হকল সময় খেয়াল করে না, হয়তো তান খেয়াল আইছে না। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর নাম, আল্লাহর কালাম, আল্লাহর নবীর হাদিস, কোরআন, ইতা কুনুদিন বুরা লাগে নি? বুরা লাগছিল নি? বুরা লাগবো নি? নেভার এন্ড না, অবায় চাও, ও তো লম্বা করিয়া না করি, আর না করি যাবো। পৃথিবীর খালি কোরআন আর হাদিস আর আল্লাহর নাম, নবীর নাম বাদে যেতা পড়িবায়, একবার না একবার বুরা লাগবো। আল্লাহর নাম বুরা লাগতো নায়। আল্লাহ, আল্লাহ নামটি সুন্দর। ও ভাই, আল্লাহ, আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ اللہ اللہ کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ ইনু সারা নবীর আশিক নায় নি? কুনু বেটায় মানউক্কা না মানউক্কা, আমার আল্লায় কইতরা, আমার ইগুন পুরা আমার আশিক, আমার নবীর আশিক। কে কইতরা? আল্লায় কইরা। দুনিয়ার কুনু বাটপারে তুমরা মানতায় আর না মানতায় কিতা রে? ওই, এই তুমরা কিতা মানতায় রে? আমরার বুলে জাগা নাই, তে আমরার হতা নাই, তে হতা নাই, তে হতা নাই। ইতা কিতা? ইতা তুমরারে কে কইলো? মাত বেশ ভাঙ্গা যাইতো নায়, খুলাখুলি খাংলা খাইত বাইন কুচ্ছু, বুঝছো নি? হুনো, হুশ করো, বেরো ধরো। কইন না নি, ও বা, ইনি যে গুলুম গুলুম কররা, ও সভাপতি সাবর কারণে তানে দোয়া করো, তো মাদ্রাসা পাইছো, ঘর পাইছো, অলা এক কথা আছে না নি? বিভিন্ন চিল্লক আছে আমরার। বাকি যেরায় যে কইতরায়, তুমি তাইন যেতা ভাবরায়, ইতা নায়, হাদিস পড়িয়া কইছি। لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى, ইনো আলিম অকল আছইন, ما سقى كافرا منها شربة ماء। থুড়া বাদে আর আলোচনা, হিবায় কইছি, أن الأرض يرثها, কোরআন পড়ছি, عبادي الصالحون। আমার ভাই অকল, আমার হুজুর অকল, ইয়া আল্লাহ, কুনাকুনি মাতিতাম নি? মাতিতাম নি? বুঝরায় বুঝে, ঠারে ঠুরে। আর দুনিয়ার হালতর উপরে এখন আলী আহমদে বেশ ভাঙ্গাত গেলে বাদে তো খরচ অইতা পারতাম নায় গোটা। অলা নায় নি? বাবা, হুশ করো, বেরো ধরো, সোনা নশা মিয়া। খালি কইলে অইতো নায়, যেইন কইতে এইন তো হুশ রাখা লাগবো। जोश में होश होना चाहिए। সুতরাং কুনাকুনি বুঝরায় বুঝে, ঠারে ঠুরে, আর আবুঝরায় বুঝে, গালে দুইটা খাইলে, অলা নায় নি মাত? হ্যাঁ, আমরার বুলে জাগা নাই। আর আল্লায় যে কইতরা, হুনো, ও আমার মুমিন মুসলমান যেগুনতায় সইজ্জা কররা, আনা দেখিয়া ইমান আনিয়া কান্দিরা, ও তার কিসমতে তুমি তাইন খাওয়াইতরায়, আর নায় হারাম করি পানি খাওয়াইলাম না। সভাপতি সাব, আমার মুখর কথা নায়। ما سقى كافرا, বুখারী শরীফর হাদিস, ما سقى كافرا منها شربة ماء। কুনাকুনি এক ফুটা পানি আমি খাওয়াইলাম না অনে, যদি মুহাম্মদী ময়না আর পেয়ারা বন্দা আল্লাহর থাকতা না, ইতায় সইজ্জা করতা না, অর্থাৎ মুমিন যদি অইতা না, কুনু বেটায় এড়াইয়া এক ফুটা পানি খাইলো। এটা যদিও শক্ত ভাষা অর, আমি থুড়া বুঝবার লাগি মাদরি ভাষায় কইয়ার, আল্লাহ কে ওয়াস্তে। আমি আগে কইছি, আমরা মানব ইনসান হিসাবে সারা চলতাম না নি? ইনু না মাতিলে থুড়া অর না আমার ভাই অকল। হুঁশিয়ার, সাবধান। মুমিন মুসলমানরে কেউ ঘিনা নজরে দেখিও না, পারে না। মুমিনরে মায়ার নজরে দেখো। আল্লায় কইতরা, তুমারে আমি মায়ার নজরে দেখমু। সুবহান। আর বিশেষ করি মাদ্রাসার বুলবুল অকল, ময়না অকল, পাখি অকল, কমিটি, কর্তৃপক্ষ, মাদ্রাসা, মাদ্রাসা, নবীজির মাদ্রাসা, কোরআন, কওমি মাদ্রাসা, হাদিস এখানো পড়ানি অয়। আমার ভাই অকল, বুজুর্গ অকল, খালি মায়া করলে কিতা ফায়দা অইবো কইতাম নি? থুড়া বাদে কইয়ার, সিরিয়াল ভাবে যাই। বুড়া বেটা টান এগু দিলাই। আমার টানো কুনু জাত পয়সা উয়সা নাই, ইতা কেউ দেয় না, বুঝলা? কে দিবায়? 10,000 টেকা কে দিবায়? ও দেখবায়। 10,000 কে দিবায়? ইলা আছো নি বুলে, দিও। এশকে আল্লাহ, এশকে রসুল। ও শেষ। আচ্ছা, দিও না, তেবো যাইও না। ই মাথা ওরা দেখো, উঠি উঠি চিপি চিপি যায়নি। টান দিতাম নি? আচ্ছা, দেখা যাইবো, বাদে খেলা হবে। তাও কারণ আপনারারে খুশ করবার লাগি নায়। হউ যে আগে বাদ আনছি, আল্লায় কইছইন, তুমরারে কেউ মানউক চায় না মানউক, আমি রব্বুল আলামিনে কইয়ার তুমরারে আমি মানি, তুমরার দাম আমার গেছে আছে, অউ হুনো। الذين يؤمنون بالغيب। তুমরারে দুনিয়ার কেউ সম্মান দেউক চায় না, ইতা বাছাইও না। তুমরার খালিক মালিক প্রতিপালকে কইয়ার, তুমরাই 100ও 100%, 100 কিতা 1000-র উপরে, তুমরা পাক্কা মুসলমান। অউ কারণে তুমরা অদৃশ্যবান, দৃশ্যবান নয়। তুমরা আনা দেখিয়া আল্লারে ইমান আনি আল্লার কথারে মানরায়। আমি আল্লায় সার্টিফাই করিয়ার, আমি আল্লায় সাক্ষী দিয়ার, আমি এলান করিয়ার, তুমরা 100ও 100% মুমিন। কেননা তুমরা অদৃশ্যবান, দৃশ্যবান নয়। কউক্কা সুবহানাল্লাহ। ও আল্লাহ তাবারাকা ওয়া তাআলা কইতরা, "ولقد كتبنا في الزبور من بعد الذكر أن الأرض يرثها"। আলিম অকলরে মাতাও, তফসির উঠাও, কোরআনর তর্জমা আলা কোরআন আনো। দেখবায় আল্লাহ তাআলায় সংক্ষিপ্তভাবে আল্লায় অলা কথা বুন্দা মারিয়া দিছইন। ও আমার বন্দা অকল, ও আমার মুমিন অকল, দুনিয়ার মানব দানব যে সময় স্কুল কলেজ বন্ধ থাকে, সারা মানুষ নিরিব নীরব, অউ সময় উঠিয়া সকল মানষে ভরিবাইন খালে আর বিলে, আল্লার পাগল অকলে ভরিবাইন রাত্র নিশি কালে, সকল মানষে ভরিবাইন জিরোটে ও দিয়া, আল্লার আশিক অকলে ভরিবাইন কলবের জিকির দিয়া। তুমরা রাইত উঠিয়া চুরর কলে কেউ হুদু হয় না, আল্লাওয়ালা ভরিবাও আর কান্দো। رجل ذكر الله خاليا ففاضت عيناه। কেউ জানে না মাছর ঘরর কলে ওবাদি পানি ফালাইয়া আর কান্দিয়া কও, "আল্লাহ, তুমি ইমান দিছো, ইসলাম দিছো, নবীর উম্মত বানাইছো, আল্লাহ বেপথে নিও না, বেঈমান বানাইও না। আল্লাহ গো, ইমানর তলে মেহনত করিয়া ইমান আলা মউত দিও আমরারে।" যদি কান্দো, আল্লায় কইবা, "দেখরায়, দেখরায়, দুনিয়ার জগতর মানুষ গুন আমার ইগুতায় কান্দে, তারে মাফ করি দিতাম, ইমানো মেহনত করার তৌফিক দিতাম।" আল্লায় বালা কইয়া আপনার হকলতা গ্রহণ করিয়া নিবা, গছিয়া নিবা, তৌফিক দিবা। কউক্কা সুবহানাল্লাহ। অউ টাইমে যদি বেজার অইও না, যেরায় মোবাইল লইয়া ব্যস্ত থাকো, আয় আল্লাহ আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আয় আল্লাহ আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আপনার আশিকে মদিনাত বইয়া হুনছি কইতরা, মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কইলা একবার তা আমিন। আল্লাহ, আমরা ইতা পারতাম না। हमें, हम सबको, ऐ अल्लाह अरहमर राहिमीन, मुमिन मुसलमान, हम सबको अल्लाह जन्नत वाली सीट कन्फर्म चाहिए। आमीन, आमीन। কনফার্ম লাগে নি? ইনশাআল্লাহ, দুই মাত মাতিমু, কনফার্ম অইযিবো। মাত্র দুই মাত মাতিমু, কনফার্ম অইযিবো। আমার ভাই অকল, আমার বুজুর্গ অকল, মুলো নাই ঘর আর পুবেদি দুয়ার, এক তিলক আছে নি? মুলো নাই উরি খেতি আর ফালো লইয়া গুতাগুতি, ফালো বুঝো নি? আইজকাল গুরি ইরি ইরি বিন্না যেতায় আপনার চুল চাইরোবায় সাইড করি কাটিয়া, আর রাইত আল্লাহ দিয়া আইয়া, হাদিসে কুদসি রিয়াদুল জান্নাত লেখা, আপনে দেখছইন নিশ্চয়। ينزل الرب تبارك وتعالى حين يبقى من ثلث الليل الآخر شفاعتي لأهل الكبائر من أمتي। আল্লাহ দিয়া অনো আইয়া কইরা, "ও আব্দুর রহমান, জি অয়, ও সভাপতি সাব, ও আলী আহমদ, যারারে ডাকইন, তুমিতাইন উঠো, কান্দো, আমি তুমাতানরে মাফ করি দিতাম আইছি। তুমিতাইন মনর আবেগ লইয়া যততা কইবায় জায়েজ তরিকাত আমি হুনবার লাগি অউ পয়লা আসমানো আইছি, উঠো না।" অউ টাইমে যে ভাইয়ে অউ মোবাইলো গুতা দিয়া যে লেংটা ছবি যেতা কইরা, 2টার বাদে নেটটা সফা অইছে বালা করি। মানুষ ঘুমাই গেছইন। অউ কও চাইন, তুমি যদি মুখ দি কও না, তুমার আল্লারে কিতা রিপ্লাই দিলে? আপনে আমি যে চিন্তা করিয়ার 12টার বাদে অউ যে লেংটা ছবি যেটা লইয়া ব্যস্ত, রাইত এক গুরু সারার কথা কইয়ার না, আপনারার কথা কইয়ার না, ইলা এক গুরু ব্যস্ত আছইন না নি? ও আল্লাহ জি অনো ইয়া কান্দিরা মোহাম্মদী ময়না আর আল্লাহর পিয়ারা বন্দার লাগি। আল্লায় কইতরা, আও, ডাকো মাঙ্গো, هل من سائل أعطيه، هل من مستغفر أغفره، هل من تائب, আমার ভাই অকলে আওয়াজ লাগাইতরা, আর আমি অগু দিয়া কুল্লুর কুল্লুর হুল্লুর কুল্লুর করিয়ার। করিয়ার না নি? আউক্কা আমি জন্নতর স্বার্থে আল্লাহর কারণে, إن أصحاب الجنة اليوم في شغل فاكهون। ইয়াসিন সূরাত আল্লায় কইরা। এখন মৌলানা আলী আহমদরে আপনারা দেখরা, আমি আপনারারে দেখিয়ার, অনো আওয়ার বাদে খালি মুলাকাত আর সেলফি, ওইটা মায়ায় কররা না নি? গুজার কি মনে নাই, চিত অইয়া হুতিবার। জানে কইবো না নি যে জন্নতর সভাপতি সাব কানো গেলা, যেইন মাদ্রাসার মাটির ব্যবস্থা করিয়া দিবার লাগি সারার সামনে কইছইন। ইয়া আল্লাহ, অত মানুষ জন্নতো জানে কইবো না নি? অউ জন্নতো সারা একলগে থাকবার লাগি আমি অউ স্বার্থে পাও ধরিয়ার। ও ভাই, রাইত 12টার বাদ কানো আল্লাহ জি যে সময় কয়লা, রাইতকুর দুই অংশ যাওয়ার বাদে এক অংশ থাকতে অনো অইয়া ডাকইন রে ভাই, ই টাইমে আপনারা কইতা ইটা মারি থই দিও, ইটা মারি ওখরেদি হরাইয়া থইও আর হুতি রইও। কুন্তা পড়ো না পড়ো, হুতি রইলেও এবাদত অইবো। আল্লাহওয়ালা ঘুম, নবীওয়ালা ঘুম। আল্লাহওয়ালা হুতা, নবীওয়ালা হুতা। কেনে? পারতায় না কেনে? তিনবার আস্তাগফিরুল্লাহ, তিনবার দুরূদ শরীফ, কুল হু আল্লাহ, ইন্না আতাইনা, যেটা জানো রে ভাই। পড়িয়া আমলি মানষে তারা যেটা জানইন, তারা তো রুটিন মতো করবা। আপনে আমি এসকে দুলুল্লাহ অকলে যেরা জানি না কুন্তা, ইটা আমি ইগুতা আর না রে বা। বুলে, "আচ্ছা, থুড়া ওয়াজ হুনি না, আর ওয়াজও হুনিস না বা, দোয়াই আল্লাহর বাদ দে।" শুনা পাইনু, ওয়াজর লগে আওয়াজও আইবো। 12টার বাদে না, এর আগে যেটা খরচ করিস, ই টাইমে আল্লাহ জি আইয়া অনু, ইয়া এলাহাল আলামিন আয়ে বেনিয়াজ, দিন ও দুনিয়া মে হামারে কার সাজ। অউ সময় ডাকইন, আর অউ সময় আমি মোবাইল দিয়া আল্লাহরে রিপ্লাই দিতাম নি? অউ যে বাউক যেগু লাগাইছো, যেরায় কইছলা জিও সারা রাইত, অউ এরা আগেউ উঠিতরায়। অর্থাৎ আমরা আর নাই খাংলা খাইত বাইন কুচ্ছুত। আমি বাদ দিলাইতাম নি? আমি কই আপনারারে, সামান্য ধৈর্য ধরো, আমি নতুন আইছি তো আইজকু প্রথম বাংলাদেশত। আমি বড় কষ্ট, আমার শরীরর অবস্থা, আমি উপাস মানুষ এখনো। আমি ইন্স্যুরেন্স মারি ওয়াজ থাকি আমি আধা ঘন্টা বাদে, লগে লগে মারতাম পারি না। 20 মিনিট পরে, এর আরো আধা ঘন্টা বাদে খাই রে বা। ওয়াজ করতাম করি, এর লাগি ইবার মিডিয়া যাইবো নি কথাগুলা? যার নি? বাংলাদেশ যত জাগাত আল্লাহর মনশা অইবো আর হুকুম অইবো, আপনারা আমারে যদি পাইতে অয়, আগে যাওয়ার চেষ্টা করবা। অন্তত এশার নমাজর বাদ 10টার আগে আমারে কষ্ট দিবা না। আমার প্যারালাইসিসর লক্ষণ, ডাইন সাইডেদি, বাউ সাইডেদি একসারা টানে। এবলা ওয়াজ করতাম করি, 10টার আগে হুজুর মানুষ থাকতা নায়, মানুষ যাইবা গি, তো মানুষ গেলে গি এখন আমি কিতা করতাম, ওলা উপার অইতাম নি। জি অয়, টাইম টেবুলর ভিতরে আমার লাগি নেওয়ার চেষ্টা করবা, আল্লায় তৌফিক দেউক, কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল, বুজুর্গ অকল, সামান্য সময় বইতা পারবা না নি? সময় তো আমার গেছে, মোবাইল আমার গেছে, রুটিন আমার গেছে, খুব সময় যাইতো না, দোয়া করিলিমু ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ। আল্লায় করে তো সামান্য সময় আমি বুঝবো, আর আপনারার সারা সমান নায়, মুরব্বী মানুষও আছইন, কষ্ট। আমার ভাই অকল, আমার হুজুর অকল, আউক্কা, জন্নতওয়ালা সিট অকু কনফার্ম অই যাউক, আর জাহান্নামর সিটটা ক্যান্সেল অই যাউক। রেডি আছইন নি? তৈয়ার হ্যায় ইনশাআল্লাহ? আল্লাহ, আয় আল্লাহ আরহামার রাহিমিন, আপনার বন্দা অকল আর আমি সহ গুনাহগার অকলে আমরা জন্নতওয়ালি সিটটা কনফার্ম করতাম চাইয়ার। মাত্র তিন টুমা কথা যদি মানিলে, মাত্র তিন টুমা। আচ্ছা, লগেদি থুড়া মজা লাগাই দে, থুড়া মজা, সারাও তো মজা। آنکھوں سے، آنکھوں سے ٹپکتی ہے سدا خونوں کا فوارہ۔ کب دیکھنے پاؤں گا مدینہ کا نظارہ، اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ۔ تسلیم میری لے جانا دربار نبیا۔ কউক্কা সুবহানাল্লাহ। ভালা লাগছে না রে? নবীজির নাম করি গজল গাইলাম। আল্লাহ, কনফার্ম অই যার। তিন জিনিস, মান আকালা তাইয়িবান, হালাল খাইতাম, মাতা তো বউত সময় তফসিরর মহফিল, অনেক মাত আছে অকটু মাতু। বস সংক্ষেপে মাত অইলো, হালাল ইনকাম অইতো, হালাল খাইতাম। যদি হালাল ইনকাম, হালাল রিজেক রুটি অয় না, দেওয়া যায় না, তে আর অইন্য কুন্তা আশা করি লাভ নাই। নম্বর 2, আও আমিলা ফি সুন্নাতিন, নবীর, আমি আগেও মাতি লাইছি, আর এখন হাদিস পড়িয়া মাতিয়ার। হর কদম ব কদম, কদম ব কদম, হরদম আল্লাহ আল্লাহ, আল্লাহ কে ওয়াস্তে আল্লাহর নবীজির তরিকা মোতাবেক। জি, আর নম্বর 3, وأمن الناس بوائقه دخل الجنة। নম্বর 1, হালাল খানি রিজেক অইতো। নম্বর 2, হর সুন্নতর লগে আমল অইতো। নম্বর 3, অগু মারাত্মক, وأمن الناس بوائقه دخل الجنة। কুনু মানষরে দেহ দ্বারা, মুখ দ্বারা কষ্ট দিতাম না। আল্লাহ আমরারে তৌফিক দেও তিনোটার উপরে আমল করার। আল্লাহুম্মা আমিন। জন্নতর মতো সিট কনফার্ম অইযিবো। আমার ভাই অকল, আমার বুজুর্গ অকল।